హాయ్ వ్యూయర్స్, హౌ ఆర్ యూ? మనం ఈరోజు రిపోర్టెడ్ స్పీచ్లోని ఇంటరాగేటివ్ మోడల్ గురించి డిస్కస్ చేద్దాం. చాలా ఈజీగా చూద్దాం. ఫస్ట్ ఆఫ్ ఆల్ మనకు తెలుసు ఇంటరాగేటివ్ మోడల్స్లో ఎస్ఆర్ నో టైప్ క్వశ్చన్స్ ఉంటాయని మనకు తెలుసు. వాటి యొక్క రిపోర్టింగ్ వెర్బ్ సెడ్ టు కానీ వస్తే ఆస్క్డ్, క్వశ్చన్డ్ అని రాయాలనే సంగతి మనం ప్రీవియస్ వీడియోలో గుర్చుకున్నాం. ఒకవేళ మీరు కానీ చూడకపోతే చూడండి. కంజంక్షన్ ఇఫ్ ఆర్ వెదర్లో ఏదైనా ఒకటే యూజ్ చేస్తాం. నెక్స్ట్ ఇంటరాగేటివ్ మోడల్స్ అంటే అన్ని క్వశ్చన్సే కదా. మరి క్వశ్చన్స్ని మనం అసర్టివ్లోకి మారుస్తాం. అసర్టివ్ అంటే ఏంటి? సబ్జెక్ట్, వర్బ్ ప్లస్ ఆబ్జెక్ట్ అని. అయితే ఫస్ట్ క్వశ్చన్ మనం చూద్దాం. He said to her, "Did you buy for me?" మరి రూల్స్ ని అప్లై చేద్దాం. said to change into asked. He asked her. ఈ టూ సెంటెన్స్ ని కలపడానికి యూజ్ చేసే ఈ కంజంక్షన్ మనం ఇఫ్ అనే దాన్ని తీసుకున్నాం. ఇఫ్. నెక్స్ట్ ఇక్కడ జాగ్రత్తగా అబ్జర్వ్ చేయండి. యు అనేది ఏ పర్సన్, యు అనేది సెకండ్ పర్సన్. మరి యు అనేది సెకండ్ పర్సన్ అయితే మరి యు అనేది రిపోర్టింగ్ పార్ట్ లో ఉన్న దేనిపైన డిపెండ్ అవుతుంది? రిపోర్టెడ్ పార్ట్ లో ఉన్న సెకండ్ పర్సన్ రిపోర్టింగ్ పార్ట్ లో ఉన్న ఆబ్జెక్ట్ పైన డిపెండ్ అవుతాయి. ఈ సన్ అనేది 1 2 3 పైన ఈ రెండింటికి సంబంధం ఉంది. 1 అంటే సబ్జెక్ట్ అని, 2 అంటే ఆబ్జెక్ట్ అని, 3 అంటే ఎన్ అని. అంటే ఫస్ట్ పర్సన్ సబ్జెక్ట్ పైన, సెకండ్ పర్సన్ ఆబ్జెక్ట్ పైన, థర్డ్ పర్సన్స్ నో చేంజ్. రిపోర్టెడ్ పార్ట్ లో ఉన్న పర్సన్స్ రిపోర్టింగ్ పార్ట్ లో ఉన్న సబ్జెక్ట్ ఆబ్జెక్ట్ పైన డిపెండ్ అవుతాయి. అయితే ఇక్కడ యు అనేది సెకండ్ పర్సన్ ఆబ్జెక్ట్ పైన డిపెండ్ అయింది. ఇక్కడ యు అనేది ఇక్కడ ఆబ్జెక్ట్ ఎవరు? హీ అనేది సబ్జెక్ట్ అయితే హర్ అనేది ఆబ్జెక్ట్. మరి యు అనేది హర్ పైన డిపెండ్ అయింది. మరి హర్ పైన డిపెండ్ అయినప్పుడు మరి యు అనేది ఏ కేసులో ఉంది? మరి యు అనేది ఇక్కడ 2 ఉన్నాయి చూడండి. ఇక్కడ సబ్జెక్టివ్ కేసులో ఉంది, ఆబ్జెక్టివ్ కేసులో ఉంది. మరి ఇక్కడ యు అనేది స్టార్టింగ్ ఏ వస్తే దాన్ని సబ్జెక్టివ్ కేసు అంటాం. ఓకే, ఇప్పుడు ఇది డిడ్ యూ అంటే ఇది స్టార్టింగ్ లోనే ఉంది. మరి స్టార్టింగ్ వచ్చినప్పుడు దీన్ని సబ్జెక్టివ్ కేసు అంటాం. యు అనేది రిపోర్టింగ్ పార్ట్ లో ఉన్న ఆబ్జెక్ట్ పైన డిపెండ్ అయింది. మరి ఇది సబ్జెక్టివ్ కేసు అయినప్పుడు హర్ను కూడా మనం సబ్జెక్టివ్ కేసులోకి మనం చేంజ్ చేస్తాం. మరి హర్ సబ్జెక్టివ్ కేసు ఏంటి చూద్దాం. షీ అనేది సబ్జెక్టివ్ కేసు ఉంటే దాని ఆబ్జెక్టివ్ కేసు ఏంటి అంటే హర్. ఇక్కడ మరి అబ్జర్వ్ చేద్దాం. మరి యు అనేది సబ్జెక్టివ్ కేసులో ఉంటే హర్ ని సబ్జెక్టివ్ కేసు చేస్తాం. ఇక్కడ హర్ సబ్జెక్టివ్ కేసు ఏంటి అంటే షీ. మరి షీని యాడ్ చేస్తాం. నెక్స్ట్ దేని ప్రకారం క్వశ్చన్స్ ని మనం అసర్టివ్ లోకి మార్చుకుంటాం. అసర్టివ్ అంటే సబ్జెక్ట్, వెర్బ్, ఆబ్జెక్ట్ రావాలి. నెక్స్ట్ కంప్లీట్ అయిపోయింది షీ. నెక్స్ట్ ఇక్కడ డిడ్ ఉంది. ఈ డిడ్ ప్లస్ V1 అనేది ఏంగా చేంజ్ అవుతుంది? డిడ్ కానీ ఉంటే ఒకసారి ఇక్కడ చూద్దాం. డిడ్ కానీ ఉంటే డిడ్ ప్లస్ V1 కానీ ఉంటే అది V2 అవుతుంది. మరి V2 అనేది ఇక్కడ అబ్జర్వ్ చేస్తే హ్యాడ్ ప్లస్ V3 అవుతుంది. మరి హ్యాడ్ ప్లస్ V3 అనే దాన్ని ఇక్కడ అప్లై చేస్తాం. షీ మరి హ్యాడ్ యూజ్ చేసాం. బైక్ V3 వచ్చేసి బాట్. హ్యాడ్ బాట్ ఫర్ మీ అనేది ఇక్కడ ఏ పర్సన్? ఫస్ట్ పర్సన్స్ అన్ని ఇక రిపోర్టింగ్ పార్ట్ లో ఉన్న సబ్జెక్ట్ పైన డిపెండ్ అవుతాయి. ఇక్కడ సబ్జెక్ట్ ఏంటి అంటే హీ. మరి మీ అనేది ఏ కేసు? మీ అనేది ఇక్కడ ఆబ్జెక్టివ్ కేసులో ఉంది చూడండి. ఐకి మీ ఆబ్జెక్టివ్ కేసులో ఉంది. నెక్స్ట్ మనం ఇక్కడ ఉన్న ఈ సబ్జెక్ట్ కేసుని, హీ అనే సబ్జెక్ట్ కేసుని మనం ఇక్కడ ఆబ్జెక్టివ్ కేసు చేస్తాం.
హీకి ఆబ్జెక్టివ్ కేసు ఏంటి చూడండి, హీకి ఆబ్జెక్టివ్ కేసు హిమ్, మన హిమ్ గా చేంజ్ చేస్తాం. అంతే, ఈ క్వశ్చన్ కంప్లీట్ అయింది. నెక్స్ట్ షీ సెడ్ టు హిమ్ కెన్ యూ హెల్ప్ మీ. మరి ఇది డైరెక్ట్ స్పీచ్ లో ఉంటే మరి దాన్ని మనం ఇండైరెక్ట్ స్పీచ్ లోకి ఎలా చేంజ్ చేస్తాం? అప్లై చేద్దాం స్ట్రక్చర్స్ ని. ఓకేనా? షీ సెడ్ టు చేంజ్ ఇంటూ ఆస్క్డ్. మరి హిమ్ గా రాస్తాం, ఇఫ్ రాస్తాం. నెక్స్ట్ కెన్ యూ ఉంది, ఈ కెన్ యూ, డిడ్ యూ ఇలా ఉన్నప్పుడు షల్ ఐ మనం ఫస్ట్ సబ్జెక్ట్ రాస్తాం. ఎందుకంటే క్వశ్చన్స్ అన్నీ కూడా ఇండైరెక్ట్ స్పీచ్ లో మనం వాటిని ఒక అసెప్టివ్ సెంటెన్స్ గా చేంజ్ చేస్తాం. ఫస్ట్ సబ్జెక్ట్ రాస్తాం. మరి ఇక్కడ సబ్జెక్ట్ ఏంటి అంటే యు అనేది సబ్జెక్టివ్. సరే, ఇక్కడ యు అనేది ఫస్ట్ ఏ పర్సన్, యు అనేది సెకండ్ పర్సన్. మరి సెకండ్ పర్సన్ దేనిపైన డిపెండ్ అయి ఉంటాయి? ఇక్కడ ఉన్న రిపోర్టింగ్ పార్ట్ లో ఉన్న ఆబ్జెక్ట్ పైన డిపెండ్ అయి ఉంటాయి. మరి యు అనేది ఇక్కడ ఏ కేసు? యు అనేది ఇక్కడ సబ్జెక్టివ్ కేసు. మరి ఈ సబ్జెక్టివ్ కేసుని హిమ్, యు అనేది హిమ్ అయితే హిమ్ అనేది ఇక్కడ సబ్జెక్టివ్ కేసు మనం రాస్తే హిమ్ కి సబ్జెక్టివ్ కేసు హీ. చూడండి, హిమ్ కి సబ్జెక్టివ్ కేసు హీ, అలాగే హీనిగా చేంజ్ చేసాం. నెక్స్ట్ కెన్ ఉంది, కెన్ గానే రాస్తామా? మరి ఇండైరెక్ట్ స్పీచ్ లో కెన్ రాయాలంటే ఇక్కడ టేబుల్ చూడండి, కెన్ అనేది కుడ్ గా చేంజ్ అవుతుంది. మరి ఇక్కడ హీ కుడ్ రాసాం. నెక్స్ట్ హెల్ప్ ఉంది, హెల్ప్ అంటే V1 అనుకుంటాం, కానీ మనం V1 ఇక్కడ V2 చేయాలనుకుంటారు చాలా మంది. కానీ ఇక్కడ V2 చేయము. ఎందుకు చేయమంటే మనం మోడల్ యాక్సిలరీస్ పక్కన ఎప్పటికీ కూడా V1 రాస్తాం. ఏంటి మోడల్ యాక్సిలరీస్ అంటే విల్, షల్, కెన్, మే, వుడ్, షుడ్, కుడ్, మైట్, మరి మస్ట్, వీటి పక్కన ఎప్పటికీ కూడా మనం V1 యూజ్ చేస్తాం. ఇక్కడ షుడ్ అనేది మోడల్ కాబట్టి ఇక్కడ ఆ కుడ్ పక్కన V1 రాస్తాం 100%. ఈ కుడ్ హెల్ప్ హర్. మరి ఇక్కడ హర్ అనేది ఎలా వచ్చింది? మీ అనేది చూద్దాం. మీ అనేది ఏ పర్సన్? మీ అనేది ఫస్ట్ పర్సన్. ఫస్ట్ పర్సన్ దేనిపైన డిపెండ్ అయింది? రిపోర్టింగ్ పార్ట్ లో ఉన్న సబ్జెక్ట్ పైన డిపెండ్ అయింది. మరి రిపోర్టింగ్ పార్ట్ లో ఉన్న సబ్జెక్ట్ ఎవరు? రిపోర్టింగ్ పార్ట్ లో సబ్జెక్ట్ షీ. మరి మీ అనేది ఏ కేసులో ఉంది? మీ అనేది ఆబ్జెక్టివ్ కేసులో ఉంది. మరి ఇక్కడ మనం మీని షీ అనుకుంటే షీని ఆబ్జెక్టివ్ కేసులో చేంజ్ చేస్తాం. షీ ఆబ్జెక్టివ్ కేసు ఏంటి? షీ ఆబ్జెక్టివ్ కేసు హర్. మరి ఇక్కడ మనం దాన్ని హర్ గా చేంజ్ చేస్తాం. అంటే షీ ఆస్క్డ్ హిమ్ ఇఫ్ హీ కుడ్ హెల్ప్ హర్. అంటే సింపుల్ గా. నెక్స్ట్ he said to me shall I buy you. మరి అప్లై చేద్దాం స్ట్రక్చర్స్. he asked me if, ఇక్కడ చూద్దాం, I అనేది ఫస్ట్ అంటే సబ్జెక్ట్ ఫస్ట్ రాస్తాం, I అనేది ఫస్ట్ రాస్తాం. మరి ఇక్కడ I అనేది ఏ పర్సన్? ఫస్ట్ పర్సన్. ఈ ఫస్ట్ పర్సన్ దేనిపైన డిపెండ్ అయ్యింది? రిపోర్టింగ్ పార్ట్ లో ఉన్న సబ్జెక్ట్ పైన డిపెండ్ అయ్యింది. రిపోర్టింగ్ పార్ట్ లో సబ్జెక్ట్ ఏంటి? రిపోర్టింగ్ పార్ట్ లో సబ్జెక్ట్ హీ. మరి ఇక్కడ మనం అబ్జర్వ్ చేస్తే ఐ అనేది ఏ కేసులో ఉంది? ఐ అనేది సబ్జెక్టివ్ కేసులో ఉంది. మరి ఐ అనేది సబ్జెక్టివ్ కేసులో ఉంటే మనం హీని సబ్జెక్టివ్ కేసులోకి చేంజ్ చేస్తాం. హీ సబ్జెక్టివ్ కేసు వచ్చేసి హీయే. నెక్స్ట్ ఇక్కడ షల్ ఉంది. ఇక్కడ షల్ ఉందని ఇక్కడ టేబుల్లో మనం చూస్తే షల్ కానీ ఉంటే షుడ్ కానీ వుడ్ కానీ మనం ఆన్సర్లో చేస్తాం. ఎందుకని యూజ్ చేస్తాం షుడ్ కానీ వుడ్ కానీ అని? ఒకసారి ఇక్కడ అబ్జర్వ్ చేద్దాం. ఐ వస్తే ఏమో షల్ ఉంటుంది. మరి వై అంటే షల్లు, నువ్వు అంటే విల్లు, హీ అంటే విల్లు, షీ అంటే విల్లు, ఇచ్ అంటే విల్లు, దే అంటే విల్లు. అంటే ఐ వీక్ మాత్రమే షల్ యూజ్ చేస్తాం. మిగతా రిమైనింగ్ పర్సన్స్ అన్నిటికి కూడా విల్లే యూజ్ చేస్తాం. అంటే ఇక్కడ వచ్చింది ఏంటి అంటే ఇక్కడ హీ వచ్చింది కాబట్టి మనకి హీ పక్కన విల్ ఉంటుంది. హీ విల్ అనేది వుడ్గా చేంజ్ అవుతుంది. గుర్తుపెట్టుకొని చూడండి, విల్ అనేది వుడ్గా చేంజ్ అయింది. మరి అలాగే ఇక్కడ షల్ ఉందని షుడ్ అని ఎట్టి పరిస్థితుల్లో రాయకూడదు. ఇక్కడ పర్సన్ బట్టి మనం చేంజ్ చేయాల్సి ఉంటుంది. మరి ఇక్కడ హీ వుడ్ అనేది అలా వచ్చింది, వుడ్ అనేది. ఓకే, నెక్స్ట్ బై అనేది బైగానే రాస్తాం. బై ఎట్టి పరిస్థితుల్లో చేంజ్ చేయం. మరి యు అనేది ఇక్కడ ఏ పర్సన్? యు అనేది సెకండ్ పర్సన్. మరి సెకండ్ పర్సన్స్ అయితే యు అనేది మరి ఇక్కడ దేనిపైన డిపెండ్ అవుతాయి? సెకండ్ పర్సన్స్ అన్ని కూడా ఇక్కడ ఉన్న ఆబ్జెక్ట్ పైన డిపెండ్ అవుతాయి. మరి యు అనేది ఇక్కడ ఏ కేసు? యు అనేది ఇక్కడ ఆబ్జెక్టివ్ కేసు. మరి ఇక్కడ మనం ఆబ్జెక్ట్ చూస్తే మీ ఉంది,
మరి మీ అనే దాన్ని ఆబ్జెక్ట్ చేస్తే మీగానే మారుతుంది. మరి ఇక్కడ అన్ని క్వశ్చన్ మార్క్స్ ఉన్నాయి, కానీ మనం ఫుల్ స్టాప్ యూజ్ చేయాలి. ఎందుకంటే ఇక్కడ సబ్జెక్ట్ వర్బ్ ప్లస్ ఆబ్జెక్ట్ అంటే అసర్టివ్లోకి చేంజ్ చేస్తున్నాం కాబట్టి అసర్టివ్ అనేది ఎప్పటికీ కూడా ఫుల్ స్టాప్ తోనే ఎండ్ అవుతుంది. నెక్స్ట్ ఎగ్జాంపుల్ మనం చూద్దాం. షీ సెడ్ టు యూ మస్ట్ ఐ పే ఫర్ యూ. రూల్స్ని అప్లై చేద్దాం. షీ సెడ్ టు చేంజ్ ఇంటూ ఆస్క్డ్, యూ ఇఫ్ అనేది అలాగే యాడ్ చేస్తాం. నెక్స్ట్ ఇక్కడ చూద్దాం. మస్ట్ ఐని ముందుకు తీసుకొస్తాం, ఈ రెండింటిని చేంజ్ చేస్తాం. ఐని ముందుకు తీసుకొస్తాం. ఐ అనేది ఏ పర్సన్? ఐ అనేది ఫస్ట్ పర్సన్. మరి ఐ అనేది దేనిపైన డిపెండ్ అయ్యింది? రిపోర్టింగ్ పార్ట్లో షీ పైన డిపెండ్ అయ్యింది. షీ అనేది సబ్జెక్ట్ కాబట్టి, మరి సబ్జెక్ట్ కేసు కాబట్టి ఐ అనేది ఏ కేసులో ఉంది? ఇక్కడ ఐ అనేది సబ్జెక్ట్ కేసులో ఉంది. మరి ఐ అనేది సబ్జెక్ట్ కేసులో ఉంటే షీని సబ్జెక్ట్ కేసు చేస్తాం. షీని సబ్జెక్ట్ కేసు చేస్తే షీఏ అవుతుంది. చూడండి, షీ సబ్జెక్ట్ కేసు షీ. నెక్స్ట్ మస్ట్ అనేది ఎలా చేంజ్ అవుతుంది? అబ్జర్వ్ చేయండి. మస్ట్ అనేది హ్యాడ్ టు గా చేంజ్ అవుతుంది. మరి ఇక్కడ షీ హ్యాడ్ టు రాస్తాం, మస్ట్ అలాగే మస్ట్ రాయకూడదు. నెక్స్ట్ ఇక్కడ పే ఉంది. మరి పే ఉంటే వెర్బ్ V1 మస్ట్ హ్యాడ్ టు పక్కన ఎప్పుడు కూడా V1 యూజ్ చేయాలి. ఇంగ్లీష్లో చాలా ఇంపార్టెంట్ అయిన రూల్. టు అనేది టు ఇన్ఫినిటివ్, టు పక్కన V1 ఎప్పటికీ V1 రాస్తాం, పే అనేది రాస్తాం. ఫర్ అలాగే రాసి ఇక్కడ యు అనేది చూద్దాం. యు అనేది ఇక్కడ మనకు ఏ పర్సన్? సెకండ్ పర్సన్. సెకండ్ పర్సన్ దేనిపైన డిపెండ్ అవుతాయి? రిపోర్టింగ్ పార్ట్లో ఉన్న ఆబ్జెక్ట్ పైన డిపెండ్ అవుతాయి. మరి యు అనేది ఇక్కడ ఆబ్జెక్ట్ ఎవరు? రిపోర్టింగ్ పార్ట్లో ఇవే ఉంది. మరి ఇవ్ అనేది ఇక్కడ ఏ కేసు? ఇవ్ అనేది లాస్ట్లో వచ్చింది కాబట్టి ఆబ్జెక్ట్ కేసు అవుతుంది. మరి ఆబ్జెక్ట్ కేసు ఇక్కడ ఇవ్ని ఆబ్జెక్ట్ కేసులకు చేంజ్ చేస్తే ఇక్కడ కూడా ఇవే కాబట్టి ఇక్కడ ఆబ్జెక్ట్ కేసు కూడా ఇవే. ఓకే ఫ్రెండ్స్, మీరు ఈ వీడియోని చూసారని, మీరు నచ్చారని అనుకుంటున్నాను. ఇది మీకు అర్థం కాకపోయినట్లయితే ఇది 1 or 2 times చూడండి. ఎందుకంటే ఇది చాలా చాలా ఇంపార్టెంట్ అయిన మోడల్, ఆన్సర్ చేయలేని మోడల్. మనం చాలా ఈజీ మెథడ్లో దీన్ని మనం డిస్కస్ చేసాం. అయితే మీరు చేయాల్సిందల్లా ఒకటే ఫ్రెండ్స్, ఏంటి అంటే ఇంత కష్టపడి చేస్తున్న ఈ ప్రయత్నానికి మీరు జస్ట్ ఒక లైక్, మరి మీరు తెలియని ఫ్రెండ్స్కి, అలాగే మన సరౌండింగ్స్ ఉన్న ఎవరైతే ఇంగ్లీష్ గ్రామర్ అంటే భయపడుతున్నారో, ఎవరైతే విలేజెస్లో ఉన్నటువంటి ఫ్రెండ్స్కి ఇంగ్లీష్ అంటే చాలా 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 బాధపడుతున్నారు, వాళ్ళకి ఇంగ్లీష్ అంటే చాలా భయం. అందుకోసం మీరు చేయాల్సింది ఏంటంటే మన వీడియోస్, మన ఛానల్ని వాళ్ళకి తెలియజేయాలని, అంటే మన ఛానల్ ద్వారా వాళ్ళు చాలా నేర్చుకోవాలని నేను ఆశిస్తున్నాను. ఓకే ఫ్రెండ్స్, థ్యాంక్ యూ.